전화기는 잠잠해져가 할 말을 잃은 것 같아. 정신없이 쏟아내던 그 모진 말들 주워 담지 못해 아마 날 떠날 것 같아. 난 너를 지울 수 있을까? 그저 한순간에 우리 남이 될 수 있을까? 쉽지 않을 걸 알지만 좋았던 날도 많았지만 되돌리기엔 멀리 와버린 걸까? 난 너를 지울 수 있을까? 우린 남이 될 수 있을까? 눈물조차 흐르지 않아 김에 던져 망가진 내 폰 마치 날 보는 것 같아. 예전과 달리 잦아진 끝이 없는 듯한 감정 싸움에 이제는 지친 것 같아.